장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 드라이버 세트, 특히 토옥스 드라이버. 핀셋, 흡착 패드, 청소용 천. 샵사인 단계 1. 준비하기. 1. 노트북을 끄고 전원 어댑터를 분리합니다. 2. 배터리를 분리합니다. 모델에 따라 다를 수 있음. 3. 작업할 공간을 깨끗하게 정리합니다. 샵사인 단계 2. 뒷면 패널 제거. 1. 드라이버를 사용해 뒷면 패널의 나사를 제거합니다. 2. 나사를 제거한 후 패널을 조심스럽게 들어 올립니다. 별표 팁. 별표 패널이 잘 떨어지지 않을 경우 핀셋을 사용하여 틈새를 벌려주세요. 샵사인 단계 3. LCD 커버 분리. 1. LCD 커버를 고정하고 있는 나사를 모두 제거합니다. 2. LCD 커버를 조심히 들어 올리고 분리합니다. 이때 커버를 떼어내는 과정에서 내부 부품에 손상이 가지 않도록 주의해야 합니다. 샵사인 단계 4. 새로운 LCD 커버 장착. 1. 새 LCD 커버를 준비하고 내부 부품에 먼지가 쌓이지 않도록 청소합니다. 2. 새 커버를 노트북에 조심스럽게 장착합니다. 3. 나사를 이용해 커버를 고정합니다. 샵사인 단계 5. 뒷면 패널 복원. 1. 뒷면 패널을 다시 장착하고 나사를 모두 조입니다. 2. 배터리를 다시 장착하고 전원 어댑터를 연결한 후 노트북을 켭니다. 이 작업이 너무 복잡하다면 저희가 제공하는 별표 무료 전문 진단 별표 서비스를 이용해보세요. 여러분의 노트북을 편리하게 수리할 수 있도록 도와드립니다. 샵사인 추가 팁. 수리 전 견적을 받는 것도 좋은 방법입니다. 문제 해결에 필요한 비용을 미리 알아보고 고민 없이 수리할 수 있습니다. 또한 별표 문 앞 픽업 및 배달 서비스 별표를 통해 불편한 이동 없이 수리를 요청할 수 있습니다. 별표 전화 없음, 이동 없음 별표로 간편하게 서비스를 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.